Chapter 4. Τὸ δὲ πνεῦμα ῥητὸς λέγει ὅτι ἐν ὑστεροῖς καιροῖς ἀποστησόνται τίνες τῆς πίστεως προσῆχόντες πνευμασιν πλανοῖς καὶ διδασκαλίαις δαιμονίων, ἐν ὑποκρισίᾳ ψευδολογῶν καὶ καυτηριασμένων τὴν ἴδιαν συνείδησιν, κωλύοντων γαμεῖν ἀπεκέσθαι βρωμάτων ἅ ὁ Θεὸς ἐκτήσην εἰς μεταλήψιν μετὰ εὐχαριστίας τοῖς πίστοις καὶ ἐπιγνωκόσιν τὴν ἀλήθειαν. Ὅτι πᾶν κτίσμα Θεοῦ κάλον καὶ οὐδὲν ἀποβλήτων μετὰ εὐχαριστίας λαμβανόμενον. Ἁγιαζέται γὰρ διὰ λόγου Θεοῦ καὶ ἐντύξεως. Ταῦτα ὑποτιθέμενος τοῖς ἀδελφοῖς καλῶς εἶσαι διάκονος Ἰησοῦ Χριστοῦ, ἐντρεφόμενος τοῖς λόγοις τῆς πίστεως καὶ τῆς καλῆς διδασκαλίας ἣ παρηκολουθήκας. Τοὺς δὲ βεβήλους καὶ γραώδεις μύθους παραίτου, γυμνάζε δέ σεαυτὸν πρὸς εὐσεβείαν. Ἡ γὰρ σωματικὴ γυμνασία πρὸς ὀλίγων ἐστιν ὠφέλιμος, ἡ δὲ εὐσεβεία πρὸς πάντα ὠφέλιμός ἐστιν εὐαγγελίαν ἔχουσα ζωῆς τῆς νῦν καὶ τῆς μελλούσης. Πιστὸς ὁ λόγος καὶ πάσης ἀποδοχῆς ἄξιος. Εἰς τοῦτο γὰρ καὶ κοπιῶμεν καὶ ὀνειδιζόμεθα, ὅτι ἤλπικαμεν ἐπὶ Θεῷ ζῶντι, ὅς ἐστιν σωτὴρ παντῶν ἀνθρωπῶν, μάλιστα πιστόν. Παράγγελλε ταῦτα καὶ διδάσκε. Μηδείς σοῦ τῆς νεοτήτως καταφρονήτω, ἀλλὰ τύπος γυνοῦ τῶν πιστῶν ἐν λόγῳ, ἐν ἀναστροφῇ, ἐν ἀγαπῇ, ἐν πνεύματι, ἐν πίστει, ἐν ἁγνείᾳ. Ἕως ἔρχομαι, προσέχε τῇ ἀναγνώσει, τῇ παρακλήσει, τῇ διδασκαλίᾳ. Μὴ ἀμελῇ τοῦ ἐν σοὶ χαρίσματος ὃ ἐδόθη σοι διὰ προφητείας μετὰ ἐπιθέσεως τῶν χειρῶν τοῦ πρεσβυτερίου. Ταῦτα μελετὰ ἐν τουτοῖς, εἰσθῇ ἵνα σοῦ ἡ προκοπὴ φανερὰ ܩ ἐν πασίν. Ἔπεκε σεαυτῷ καὶ τῇ διδασκαλίᾳ ἐπιμενὲ αὐτοῖς· τοῦτο γὰρ ποιῶν καὶ σεαὐτὸν σώσῃς καὶ τοὺς ἀκούοντας σου.